বাহ। ভাই, বের ওখান দেওয়া লাগবে। বের ওখান তো দিবার কথা। ওই, ভাঙ্গি দিবে। বাবু, এই মেহেন্দি হাড়ি আর বাদে অন্য কত গাছ কটা লাগাইছি, কিন্তু বেড়া ফেরা চলে, বের ওখান দিলাই। ওগুন বাড়িয়া হারাম। কিতা করতায়? হ্যাঁ? কিতা করতায়? দেখো না নি কিতা করিয়া। সারাদিন তো বিয়ানে বার হইছে। বিয়ানে বার হইছে, বেটা, তো কাম কাজ নাই, উপরে আমার বের ওখান দিতাম। খানো আছে তুই তো শুনি। পিঠে আমি ও ভাই, সোনা দিয়ে গেছিলাম, সোনা। ওলা গুলটা কাম দিবই না। হ্যাঁ? আচ্ছা, ভাই। ওলা লাগো, হ্যাঁ, সাথ দেও। ও, ওগো, লাম্বা রইছে বাড়ি, আর বাসে। বাসে কথা না। হ্যাঁ। তুমি লাগো, তুমি লাগো। আমি করবো ভাইয়া। লাগো, লাগো। ওই গেছে মনে হয়। ও, ভাইয়া আসছে শয়তান। এ, তার বলে ইয়া আছে, ঘুরা দিছো গিয়া। ওই, মোবাইল নিয়ে দিছো গিয়া। ও, বের দিয়া আর হলো। ওলা বের দিন। ওলা বের দিন নি। এতে মানুষ তুলিয়া বাড়ি খুলবি। লাগি থাকি। গরু বুঝায় নাই। তে বুঝায় না নি, মোবাইল টিপিতে পারে, দিতে পারে না নি। খালি মারো না, মারো। হিকাইয়া দে, এগুলো খুদা মারো। আচ্ছা, আচ্ছা, তুমি আজ হিকাই দাও, আমি আর পারতাম না। আমি না, তুমি তোমার হিকাই দাও, আমি পারতাম না। খালি মারো। ভাই, ভাই, তুমি করো। ভাই, এগুলো লই যাও, আমি পারতাম না। এটা বলা আমি নাই। আজ যেন আমরা তিন ভাই মিলে খাই, ওরা কোন জায়গা থাকে? শান্তি আছে ভাই, তুমি যখন যে খুদাম দেই না, দিতাম কোন সময়? এখন খুদাম দিলে এগু টাইট থাকবো, বুঝো না? খুদাম দিবার সময় আছে। হ্যাঁ। এগু হুরু মানুষ বুঝে না, এগু বুঝাইয়া বাজিয়া কইতা, এগু খুদাইয়া হাড়ি লইয়া না। আমি খুদাম দিলি না, তুমি বুঝাই ভাই। জমিন যেটা আছে, ও তো ইবার খেত কতখান জায়গা খেত করছি। তো আমরা টাইম নাই তিন ভাই। তো আমরা তিন ছাড়া আছে। ও, হ্যাঁ? ওলাই থাকো। না, কুন্তা নাই, কাম করো। শুনো, চাইয়া শুনো, স্ত্রী। কাম করো, যা, এটা কাম করা লাগে, সব গপ শুনা লাগে নি, বড় গপ যদি লাগেন, তাই ভগিয়া শুনে না, জানো না, এটা তুই। আচ্ছা, হ্যাঁ? কাম করো, কাম করো, কাম করো, কাম করো। তুমি যাও। শয়তানি করিও না। গুড দারো দি যাইতে আমি মোবাইল লিলি মাতো। না, তুমি যাও। আমি যাই, আমি যাই। হ্যাঁ। দেখা না নি কিতা করিয়ার। ওর গাছ তুলিলে কিতা করিল নে? ওর গাছ তুলিয়া দিলে। ওই, ওই তুলিয়া গুড়ি দিও, ভাত দিও। ও, তুমি কইয়া দে, রায়, হয়ে গেছে। ও, লগর দেখো না, বাড়াবাড়ি করিয়া আছে। না ভাই, এটা বাড়াবাড়ি করছি না। না রে ভাই, এখন বাড়িতে আমি তোমার সুন্দর ভিটা আছে, তিনখান দোকান দিতে পারলে। তা ভবিষ্যতে দেখো, হুরু ভাই, এগুলো হইছে বিয়ার বাকি। বিয়ার সাথে বিয়া লে বাদে দেখো আরে। এটা বিয়ার কথা, এটা ওলা সুন্দর দোকান হইছে তিনখান। এক কাম করো, দোকান তিনখান খুলে দাও না। দোকান দিব বাদে ভাই, আউরি ঘুরে। আউরি ঘুরে না নি। মোবাইল, এটা না। মোবাইল টোবাইল লিয়া ঘুরে। আড়াই করে দিতে, মারি দিতে বা বেশি দিতে পারে। বেশি হলে দিতে পারে। এখন না, দুদিন বাদে করমু। বিয়া শাদি বুঝে নাই। তিন বার আছে না নি? তিন বার করমু আর তো। ও। ও দেখো, এই আলটু ঘুরে আমি গুয়াউনি গাছ বাছি আর। হ্যাঁ, আর বড় জন থাকইন খেতুরা অথবা দান্দা থাকইন, দান্দা। আমরা এটা মানে, আমরা বাইয়ালি গুলা সিজিল আছে। আচ্ছা, তুমি দরবার লাগলে কইও, আমরা আছি, আমরা না, না, আমরা দরবার লাগতো কি ভাই? এটা আবার কিতাত মাত মাতো? তুমি খান থেকে কিতাত মাত মাতো, দরবার লাগতো কি? ওলা কর ভাই। আর একদিন তা মাত মাতিবা না, না করিলাম। যাও, তোমার দেখা দিছো, কোনো দরবার লাগাই দিছো নি তুমি? না রে, আমি দরবার লাগাই তে তুমি এখন কোন দরবার লাগছে তো তুমি হিকাই দেবা তাইছো। আমার হুরু ভাই একটু ঠান্ডা গুড়ার টাকা তুমি উপরে মানে ঢুকতে যাবার লাগতো। ভাই, কিতাম দেও। দাও, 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 দাও। আমি কাজ করি। ওই আর, আনো ভাই, যা। ও, যাইতাম আসলে তিমুকা। তিমুকা? ও, কান্তা গেরা? গেছলাম ও অন্য হজারে বিচারে খানো, আর আইতে সময় দেখলাম উনি। তারা তিন ভাই খুব সুন্দর হিসাবে চলরা। কিন্তু কি বই? ও যেন মুখদ্দস, ও, ও। কুদ্দুস, ওটা তারা তিন ভাই। এখন দেখা যায় তিন ভাই খুব সুন্দর হইল চলরা। আমি কইলাম, অন্য তিনখান ভিটা আছে, তিনজনে দোকান দিলাম। বাপরে, আমার আরো কুদাম দে। তোমার লান ব্যাগ কলার আসেন নি দেখে। ওই তারা লাগাইয়া দেও না, সুন্দর ওই চলতরা তারা গাঁওর মাঝে, এটা তো বাদে সম্পত্তি আলা ওইবা মানুষ দেখতে পারতা না। কিলা যুক্তি দিতাম লাগাইয়া আমরা? দে, হুরু গুরে এক ফাকির বুঝাও, বড় গুরে এক ফাকির বুঝাও, মাইল্লা গুরে কই গেল উঠিয়া নের গিয়া। পিটাপিটি করবা না নি, কেস মামলা হালাইবা, আমরারও লাভ। বিচারও পাইমু না নি? ও, বিচারও পাইমু, ঘুষ দিবা না নি, ওরও 5000, 7000 লইমু, তারা আছে, তারা রেখে দিয়ে আমরা রুজি করমু। তারা দিব নি? ও, বালা যুক্তি কোনো মানুষে দিও না, বালা যুক্তি দিলেও বাদ। এক কাম করি। ও, যাও, তারা ফামপট্টি দেও, বাদে দেখমু। অদি দেখা যায় নি রে, কোনো ফেস লাগানি যায় নি। যদি লাগাইতাম পারি। আমি কইয়া দে। হুরু গুরে কইও, কইও তোর বড় ভাইয়ে কিছু পয়সা মারিয়া দিলাইছে হউর বাড়ি। আর মাইল্লা গুরে কইও, কইও হুরুগে তো খালি খার আর গুরের আউরি মানুষ এক কাম করো, গুরের ওটা করে। এক কাম করো। আমার একলা খালি কইবা মনে হয় যুক্তি দিয়া। না, না, বাদে আমারে হারাইবা, কইবা অমুক রে আনি আচ্ছা, ওগু একটা সমাধান করিয়া দিমু। আমি মাইল্লা কিন্তু ফটাই। আর তুমি? আমি বড়টারে। আমি বড়টারে। বড়টা দিলে মানবো, আমি এক লাইনে লাইনে ফালাইমু। এক ফাকির না আরেক ফাকির, কোন ফাকির খালি তারে মাইর করাই দিতে পারলে। মাইর করাই লাগে, দরবার দুইটা লাগাইতে পারলে। কাম করো, আগে বড় করে ফাটাই। বাগাবাগি করবা না নি। তখন অইলে তুমি লইবা মাইল্লা করে চাই, আমি বড় করে চাই। দুইও ভাই কিরাইমু, আর হুরুগে তার ইটা নাই তো, ইটা যা পায় তার সে কুয়াইলা। তারে যা পারি তা লইমু, যাও। এক কাম করো, তুমি আগে বড় করে ফাটাইলাও। আচ্ছা, আই যা। দাঁড়াও। ও, আমি এই দুজন মাতিও দেখি। বিয়ালে, বিয়ালে এখন না। আচ্ছা, আচ্ছা, মাতিও। আই, আই। ব্যাপার। ইটা তার নামে করিলিছে। তার নামে? ইটা জানো না নি? না। ইটা তার নামে করিলিছে। আমি একদিন তার হউর বাড়ি গেছিলাম। আচ্ছা। ও গোপনে হুনছি, ওই তারা দাম দেওয়ানে জাগা লইছে, 1.5 লাখ। তুমি হওয়ার কথা কইছা, 1.5 লাখ দাম দেওয়ানে মাটি লইছে। ইখান আগে কইলায় না তুমি আমারে, এখন এই অসকালে তুমি করাই নি। কোনো ওদিনকু দরবার হুনছি, হুনিয়াও কইয়ার, কইয়ার, বাদে বুড়া অইয়ার আর কিছু অইতা নায়। মাথা মাথা। তো নাই থাকতে তা করা করো। কত দামি জাগা হুনাই দিলাম, কইলাম, তিনো ভাইয়ে বাটিয়া নিমু, আর হে তার নামে নিলে গি নি। ইটা ওটা নি, ইটা একটা মানে বইয়া তইয়া, নিয়া। কাম করতাম না, কাম, কাম, কাম। গুসা করিয়া লাভ নাই। তুমি তো বড় না নি? ও। তুমি এখন ওলা করো। তারা তারা স্বার্থ করিলিছে। আচ্ছা। যদি কও একটা ব্যবস্থা আমরা করতে পারি। কিতা ব্যবস্থা করবো? কও। তার গেছে মানুষ আরেগু পাঠাইন লাগে। কিলা? তখন মাইল্লাটারে যদি হে রাজি করাইতে পারে, যারে পাঠাইবা, যদি রাজি করাইতে পারে যে ওগু সমাধান মানে জাগা নাই বাটাবাটি, ও বুঝিলে বা যদি ও দামি জাগা আছে ওখানে যদি তোমারে যদি দেওয়াইতে পারি, এই একটা লাইন অইবো। তুমি নিতায় নি দামি ওখান? আমি তো ওখান নিতাম, নিতাম না, ইখান কিতা কথা, আমি সড়কর ধারে জাগা, দোকান এখান খুলে যদি ও, তোমার এখানে বাবা দিতে পারবো, এক লাইন আছে আমার টাইম। কিতা লাইন আছে? সে তো তার স্বার্থ বানাইলিছে। ও। ও হিনর পাঁচ কিয়ারর জাগা তার নামে করিলিছে। হ্যাঁ। এখন তোমার ওখানে বাবা দিতে টেকা দিতে লাগবে। কিন্তু আর হয়তো খালি হাত কুত্তায় ছাটে না। ভাই, আমার এই টেকা পয়সা এখন নাই, নিজে আমি 2 দিন বাদে দিমু, গরু আছে, গত বাজার দিন দিছি আগে। গরু নি? ও। ও লাগে ওগু বেচিলা, ওই জাগাটাই তোমার গরুই বড় না। ও এক লাইন করা লাগবো, তো আর বাজার নাই, ও গত বাজার দিন 10,000 যদি দেও, আমি একটা লাইন করমু। ও দেখিও, বুঝিয়া আমারে কইও। এখন আচ্ছা, লাগিয়া। হুনো, আমার মাত হুনছো। 10,000 আমার মাত, 10,000 আমি তোমারে দিমু। ইটা আমরা হিগে জানে না জানি। 5,000 আমারে আগে দিলে, বাদে সাথে এই ঋণদার করিয়া নিয়ে দিলে, কারণ ইটা কিছু খায় খরচা আছে তো। এখন যাই গিয়া। আচ্ছা, আচ্ছা, তুমি আর অন্য সময় লাগাল হইও আমারে। অইবো। ইটা ওটা খালি গাছ বাছরায় নি? খালি গাছ বাছরায় নি? ঘুরি যাও না, ঘুরি যাও, বকে আচ্ছা, ঘুরি যাও না, বকে আছে। কিতা রে বা? কিতা কষ্ট করে আরে বাবু, বকে আছে। গাছ বাছি আর, কিতা বলে লাভ নাই, গাছ নাই, ওরা দিলে খালি গাছ বাছি আর ও। ইটা তো নিজর রে বাবু, ছিল ভাই ওরা। খালি নিজে নিজর করে, আমার লগে ভাই আছে। আর ভাই যা। আর তো ভাই, ভাই, আর দুই। গপ করতাম, আও না। কিতা গপ করতা? মাত তুমি কিতা জানো নি? হ্যাঁ। খালি ওরা তিনো ভাই, আর দুই ভাই, দুই ভাই। হ্যাঁ। সড়কর ধারো দুইটা দেখান দিন, জানি? হ্যাঁ। সেদিন কইলাম যে ওখান বুলে ও বাটাবাটি করিলাও বা রুম তিনখান বানাইলাও। ও, তোমার একদিন কোথায় গেছিলাম নি? তুমি আসলে না কিতা? আচ্ছা, মাত এখান শুনো না। হ্যাঁ। কাইল গেছিলাম ওই যে তোমার বড় জন হউর বাড়ি হলো। আচ্ছা। বুঝছো নি? গিয়ালে আচ্ছা, আমার বইয়া, বইয়া তুই গপ করি আরে। আচ্ছা, বইতাম আর কিতা শুনো? আমি ফেকুড়া মানুষ বা। বল ভাই। গেছিলাম। হ্যাঁ। আমারে ডাকে উঠাইলা, "ও বা, হুনি যাও, তুমি তো আমরার হবারে দুঃখ দিও, আমরা পুরে জানে বিয়া দিছি, ও লাগাবাড়ি জানে।" কইলাম, "ওই, ওই, ওই, তান তান লাগাবাড়ি।" আমারে চা চু দিলা, গুড়া চুমা খাইলাম। আচ্ছা। আর আমারে কইলা, "আমরার দাম দে, জাগা যেন কাগজ করছেন, অন্য জাগা চাইছিলা।" আচ্ছা। আর দোকানর ভিতরে এখান যেন বানাইছেন, বড় করে মাটি ভরাইছে। হ্যাঁ। আমি কইলাম, "তোমার দাম দে এখানো ভরাইলে, কিন্তু তোমার দাম দে নাই, কিন্তু দেখা যায় সারা সারা দিন তিনো ভাই।" ওই, ওই, তিনো ভাই, তিনো ভাই। হ্যাঁ। আর তোমার দাম দে এখানো পাইলা। হ্যাঁ। এই কিতা মাত মাতো, এদিন গিয়া আমরা গিয়া কাগজ করিয়া আইছি। কি আমার বড় ভাই কাগজ করিলিছইন নি? ওটা মাতিতরা তোমার তান হউর ভাই তান। আল্লাহ, সে তো মনে হয় বড় ভাইরে জিজ্ঞাসা করা লাগবো। জিজ্ঞাসা সারা নিয়া আসো, আর তুমি জিজ্ঞাসা করতায় কিতা? এরে বা, থুড়া আমার কাছে বাকিয়া দেও রে বা, আমরা ওখান থেকে বাকি নিতাম। এক কাম করো। খালি না, আর হুরু ভাই খালি সান্ডা করে থাকে। এক কাম করো। হ্যাঁ। আমার যদি দেখো, আমার কালকে যাবা একবার। আচ্ছা। আর আমি রোজ বন্ধ করি, আমি দেখো এই সময় নাই আমার। হ্যাঁ। আমি রোজ বন্ধ করি খিলা যাই। আচ্ছা। যদি আমার আজিরাটা দেও, তে আচ্ছা মনে করো, আন্দাজ করে দিলে। আজিরা দেও, তে টেকা 500 দিব। 500? আর এবার যদি 2-3 দিন মরে, হ্যাঁ। তো আর তুমি বুঝে দিবে। আচ্ছা, তো থুড়া দেই আর কত আছে ষাটর রবো, এটা ঠিক নাই। কত আছে দেখিয়া। আছে তো, আছে, আছে। ওখানে ওটা। 2-3 হাজার আছে। আরো যদি আমার আজকে দেখা মনে হয় তো ভাই, ও কিতা মাতিলা, ও দিলা, আমার ও টেকা, ও টেকা দিলা, আমি ইলা মানুষ। আচ্ছা, এই টেকা যখন দিছি, এগুলো আমার ভাই তো জানোই না জানি। ইলা ও হুনো। আপনি ঠান্ডা গুড়া দিন, দেখা তো না, আমি ধান বাঁচি। আমার মাত, ওটা আমার গাল তুলে এটা মনে হয়, এটা মনে হয়। এক কাম করো। হ্যাঁ। ও দাদা, ওখানে আমি তোমারে আনিয়া দিলাই একটা লাইন। ও আনিয়া দিলে একটা লাইন। ওর দেখ, ওর দেখ। তারা দুইটাই নিতে পারতাম না। ওর দেখ। আমার আজকে হ্যাঁ? আজকে ও সড়কর ধারো জাগা ওখানে। এই তো দেখেন গাছ এখন গাছ। আচ্ছা। আমার তাও করে দিলেই তো। তুমি এটা বাদ দাও। তোমার ওটা দিন। তুমি এটা বাদ দাও। হ্যাঁ। এই আমার লগে আও। হ্যাঁ, চলো। তুমি তোমার বাইর বাড়ি যাও। বাইর গিয়া বাড়ি নানি, যাও। আমার লগে আও। হ্যাঁ। গিয়া কইবায়। হ্যাঁ। বুলে, ও জাগা ওখান। হ্যাঁ। আই, বাটাবাটি অই যিতো। তখন কইয়া যদি পাই কুদা মারো। আরে, 10 জন আছইন। হ্যাঁ? 10 জন আছইন। আপনে কাম করইন না, ভাইরে কই দেইন বড় জন যে বুলে, ওই বড় হরু মাইজলা ভাইও নালিশ করে। আচ্ছা। পাল্টা বাড়তির করা লাগে। তে সমাধান হিসাবে। হ্যাঁ, সমাধান হিসাবে আমার বাড়ি মাইর করি লাভ নাই তো, তিন ভাই আর তিন মরিয়া লেখে তো আমি, আচ্ছা, কইতাম না। চলো যাই। আমারে দিছো করি ইলা কইও না মানষরে পয়সা। না, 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 তুমি শুনাইও না, আমার ভাই দিকে তাহলে লিও ঘুরে। আচ্ছা। হ্যাঁ, চলো, চলো যাই গিয়া। ইটা আইছে। বেটাগিরি দেখাচ্ছি না। বেটাগিরি, বেটাগিরি দেখাচ্ছি। বেটাগিরি দেখা নাই ভাই, আমি কেন নিতাম না ভাই, আমি কেন নিতাম না। কিতা লাগিন দে না? না, আমি কেন কিতা লাগিন দে না, এই? কিতা লাগিন দে না? তুমি ডাকাডাকি করো কিতা লাগিয়া? ওই, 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 ডাকাডাকি করো কিতা লাগিয়া? ওই, ডাকাডাকি করবে না, আমি কেন নিতাম না? আমি টাকা কেন নিতাম না? দাদা। ফালাই দিব বন্ধু, আমি কেন নিতাম না, না বলছি। আবো হইছে না। আমি কেন নিতাম না? না, আমি কেন নিতাম না? শোনা, বুঝাইলে নে, না বুঝাইলে নাই। তাহলে আমরা ফিরি গেল, দেখলাইন। হ্যাঁ, ওটার গরু না খাওয়াইয়া বড় করলাম, আর আচ্ছা, আচ্ছা। কোদালিয়া ফিরি গেল। কিতা হইছে, কিতা হইছে? ওই, তুই গেছত কি দৌড়াইয়া না? আমি ও মেম্বার। ওকে, আমার লাঠি দিয়ে কিতা তোর কোদালি কোদালি তুই গেছত, তুই মেম্বার আনা। তুই মেম্বার আনা দিয়ে আমার কাম শেষ করে দিছিল নু, দেখছেন? কিতা হইছে, কিতা হইছে, কিতা হইছে? কোদালিয়া আওয়াজ দিছিল। বাইর ভাঙ্গানি টাইম থেকে মেম্বার। তুমি আর আইনি এখন? আমারও তো হ্যাঁ। এই যে ইয়ে কয়। এই যে আইতে গেছে 3 ঘন্টা আগে, আর তুমি এখন আর আইনা নি? এখন ভাই, মানে, হুজমা আসলাম। ও, অত বড় কথা লইয়া আমার বাপ না ভাই, আমি যাইতাম না। ও মানে মারবা, ও, মারবা, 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 মারবা। না, আমি যাইতাম না। না, আমি যাইতাম না। না, আমি যাইতাম না। আরে, মারধর করো। না, না, আমিও নাই, কিতা করে দেখানি। আচ্ছা। ওই বের আমার মাগি, ওখানে নয়া বাঁশ কাটে বের দিলে, ওটার মাথা না, অত বড় গোদা লইয়া আমারে ফিরি গেছে। ওটারে কত কষ্ট করে বড় করছি। এরে, এটা বাদ দাও, এটা বাদ দাও, এটা বাদ দাও। ওই যে দরবার দেখো। ও মেম্বার সাহেব আছেন নানি? আমরা হলে বইয়া একটা সমাধান করি দিলে। আচ্ছা, আচ্ছা, সমাধান করি লাভ নাই। আমার হি বেটাই কইলা যেন, হউ যেন, আচ্ছা, হউ যেন কিতা? ও আগে দরবার হইছিল। ও, মানে, এই নামারে কইছিলা। এই কইছিলা, মানে, কইছিলা, তার ওলা বেজার লাগতো, মিটাই দিবার লাগি। আমরা বেশ গুরুত্ব দিছি না, আমরা তিনো ভাই খুব সিজিল আছি। আসলে চলো তো না, সিজিল আছি। কইলাম, এর লাইনে লাইনে আমরা এক বুঝাই দিন। ও ভাই, আছেন। বুঝছো নি? আচ্ছা, আচ্ছা। ও দাদা, আজকে আর বাচ্চা দিবার লাগি আমার কিতা? এখান তো কিতা, কিতা করছো? ইনো মানুষ নাই না, মানুষ না, মানুষ নাই না, এখন আমার শেষ করতে পারলাম। ও ভাই, ও ভাই, ও ভাই, ও ভাই। কিতা কইছে নি তোমারে? না, তাইন আমারে কিতা কইছে? হ্যাঁ। ওখান শেষ করে দিতাম। ওলা, ও, ওলা শেষ আরো কিতা কি শুনলাম নি? হ্যাঁ? আরো কিতা কি শুনলাম কিতা? না, এটা আমরা দশে আচ্ছা। আচ্ছা, কিতা ইয়ে বাদ দাও, আর ইয়ে সুন্দর করে ইয়ে করো, ইয়ে। আরে, বাতির ইয়ে করো, তিনবার ইয়ে করো। আরে, মেম্বার সাহেব, আমার মেম্বার সাহেব কইয়ার, আরে, তুমি মাতিও না, মেম্বার সাহেব কইয়ার। এই তো বড়। তাহলে ওখান দিলাও। এখানে কেন? দিলাও, তাই বলো। না, না, আমি তো আমার কেন লাগবো? আমি যে, ওবা, আমার কেন লাগবো? তুমি তো পারতে না। হ্যাঁ। ওখানটা তিনবার ইয়ে করো। কেন করো? আমি কই হুনো, আর কেউ মাতিও না। ওই হুনো। আচ্ছা, তুমি কও, করো। আমি কই। ওই যে তোমার কইছে যে টেকা 10,000 দিবার কথা। ও, দেখো। আমি লাইন করি আর সড়কর দাঁড় করে খাওয়াই দিই। আমার ওখান লাগবে। ওই যে যেখান জায়গা, ওখান থেকে দিলাও। আমি কই, ওবা হুনো। জাগা তিন ভাগ ইয়ে করো, ইয়ে করিয়া মাজর যে বাট, ও বাট ইয়ে দেও তোমার ইয়ে হরুরে। হরুরে দেও। যেগু মানে তোমার তো মাত সারার মানে হরু। আর দুইজনে দুই বাট নেও। আমিও কইছিলাম কিতা জানো নি? হরুয়ে বড় কষ্ট করছইন বেশি। আর মাইলার বেশ কষ্ট নাই, ও হনো দিলাও না। দেখাই। বড় এনারে ওখান দিলাও। ওই রাহুল, কথা বল না, আমি বিচারি ঠিক করে দিতে ভাই। এই, বিচারি ঠিক করে দিতাম। ওখান দিলাও মানে হরু করে। ওই, ইনো না, না। ইটা বিচারে নাই, ইটা বাইরে গিয়া। না, না, আজ কথা আমি বিচারি ঠিক করে দিতাম, আমার কাছে আমরা ইটা বিচারে নাই। টাকা নিছি আমি। আমরা ইটা তোমার কাছে টাকা নিছি আমি, বিচারি করো। আমরা ইটা বিচারে নাই। আমরা না, না, আমি কথা ঠিক করে নিতাম। আচ্ছা, আবার, আবার, ঠিক করে নিতাম একবারে। না। তোর কাছে খাইছে না কিতা গিয়ে? ওই আমার কাছে কি 10,000 খাইছো? 10,000 খাইছে। 10,000 খাইছো। তোমার কাছে কত খাইছো? আমার কাছে 10,000 নিছে, নগদ 5,000 নিছে। ভাই, তোর বাড়িতে আমার ব্যবহার নাই। ও, মুরব্বী একজন আছেন, আমরা ওখানে বাড়তি করলে আমরা তিন ভাই মিলিয়া। ইটা ঘুষ খাইয়া তো ইটা করছো। তো আমরা তো বুঝাইছি না। এই, হ্যাঁ, আমি দিছইন, দিয়া বাপর মাইর লাগান লাগাইছো। আমরা তো বাকি নাই। এইটা হইতে পারেনি, এইটা থাকে না। এ তো সারাদিন টাকা আমি মেম্বার। এ তার আর মোবাইল আর এ সারাদিন দরবার করি। চলো, হ্যাঁ, বাটি লাই ভাই। বাটি দিলাও আমার কথা। আমার ওই সরকার গাড়ি। আমার বাটি। মাত মানে সুন্দর, সুন্দর করে ইয়ে করো, তোমার তো আর হয় না, ইয়ে মানুষ লাগে না। তোমার তো ইয়ে তিনো ভাই ইয়ে করি, সুন্দর করি। মানে ও বড় ভাই লাগলে দিলে। ওই, বড় জনে ইয়ে করো, বাটো। আর ইয়ে সারার ইয়ে। আমার মাত হুনো, আমরা এখন তো ইটা বুঝাইলাম, তো ইটা মানছি ও, ইটা মানছি না, লাগে ইটা। এখান তো মানে আমরা এখান তো বুঝে বুঝে জাগা আছে। হ্যাঁ। আমরা তিন ভাগ করিলাই। হ্যাঁ। করিয়া, তা হুরুগুরে দিলাই একবার। হ্যাঁ। তুমি নেওগি মাঝে আর আমি যাইগি একখানতা। ও, দেখা আর দে ভাই, তুমি খুশ তো ভাই? ওই আমি ও, দেখ আমার তো, তুমি বাকিদারে রাজি আছো নি? হ্যাঁ, বুঝছো তো? আচ্ছা। আচ্ছা, ঠিক আছে, আচ্ছা। আগে যারা সব আমরা সব। আমিও ঘুরে যাই আর কি। ঘুরা, ওই, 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 এখন না, ওই, ও যা, বাইরে গিয়া, বাইরে গিয়া, গাছ উছ কাটা কুটা লাগবো, গরু কিন্তু চাওয়া লাগবো না নি? গরু কিন্তু চাওয়া লাগবো।